এক এক নবীর এক একটা উপাধি আছিল। আদমু সফিহুল্লাহ, ইব্রাহিমু খলিলুল্লাহ, ঈসা রুহুল্লাহ, মুসা কালিমুল্লাহ। ইগুন অইলো গিয়া উপাধি, লকব। মুসা কালিমুল্লাহ কেনে? যে মুসা আলাইহিস সালাম তুর পাহাড়ো গিয়া আল্লাহর সাথে কথা কইতা, সুবহানাল্লাহ কইন। এরলাগি কালিমুল্লাহ, যে আল্লাহর লগে কালাম করে, মানে কথাবার্তা কয়। মুসা আলাইহিস সালাম তুর পাহাড়ো যাইরা, গভীর মনোযোগ দিয়া শুনো। রাস্তার মাঝে আল্লাহর এক গোলামর লগে দেখা অইলো, যার দুইটা হাত নাই, দুইটা পাও নাই। কিতা কইছি? বুঝইন নি আপনারা? আত দুইওখান নাই, পাও দুইওখান নাই। গভীর মনোযোগ দিয়া শুনো। আল্লাহর গোলামে কইলা, "ও মুসা কালিমুল্লাহ, তুমি তুর পাহাড়ো যাইরায় আল্লাহর সাথে কথাবার্তা কইবার লাগি, আমার একটা প্রশ্ন নিবায়নি?" বলে, "কিতা প্রশ্ন?" যে তুমি আমার আল্লাহরে জিকাইবায়, আমার দুইটা হাত নাই, দুইটা পাও নাই, আল্লায় আমারে কিতা লাগি বানাইলা? বুঝছইন নি কথা? মুসায় তুর পাহাড়ো আল্লাহর সাথে কথাবার্তা কইয়া এক পর্যায়ে জিকাইলা, "আল্লাহ, তুমার এক গোলামর দুইটা হাত নাই, দুইটা পাও নাই, তাইন জানতা চাইছইন, আপনে তানরে কিতা লাগি বানাইলা?" আল্লায় জবাব দিলা মুসারে, "আমার গোলামরে জানাইয়া দিও, আমি তানরে জাহান্নামো দিবা লাগি বানাইছি।" ইটা খুশির খবর না দুঃখর খবর? মাতইন জানো আপনারা, খুশির খবর না দুঃখর খবর? মুসা আলাইহিস সালাম ফিরিয়া আইছইন, আল্লাহর গোলামে জিকাইলা, "ও মুসা কালিমুল্লাহ, আমার আল্লাহরে জিকাইছলায়নি?" বলে, "জিকাইছি।" বলে, "আল্লায় কিতা কইছইন?" বলে, "আল্লায় কইছইন তুমারে জাহান্নামো দিবা লাগি বানাইছইন।" সাথে সাথে আল্লাহর গোলামে উঠিয়া কইন, "আলহামদুলিল্লাহ।" সুবহানাল্লাহ। মুসা আলাইহিস সালাম অবাক, যে জাহান্নামর খবর পাইয়া আলহামদুলিল্লাহ কইন, আল্লাহর শুকরিয়া আদায় করইন, বুঝলাম না। মুসায় জিকাইলা, "তুমি জাহান্নামর খবর পাইয়া আলহামদুলিল্লাহ কইলায় কেনে?" আল্লাহর গোলামে জবাব দেইন, "ও মুসা কালিমুল্লাহ, আমার আল্লাহ এমন আল্লাহ, যে আল্লাহর বিচারের মধ্যে কুনু বেশকম হইতে পারে না।" সুবহানাল্লাহর আওয়াজ একটু জোরে দেইন। আল্লাহর গোলামে কইলা, "মুসা রে, ও মুসা কালিমুল্লাহ, নিশ্চয়ই আমি জাহান্নামের অধিকারী। এর লাগি আমার আল্লায় ঘোষণা করছইন, আমি জাহান্নামো লাগি বানাইছইন। আমার আল্লায় যে সঠিক রায় আমার করছইন, এর লাগি আমি আলহামদুলিল্লাহ কইছি, আল্লাহর শুকরিয়া আদায় করছি।" সুবহানাল্লাহ কইন। ই জবাব হুনিয়া মুসা আলাইহিস সালাম যাইরা গি, হঠাৎ করি আওয়াজ আইলো, "কুম ইয়া মুসা, ও মুসা, একটু দাঁড়াও।" সুবহানাল্লাহ। "একটু দাঁড়াও, আমার গোলামরে জানাইয়া দেও, আমি তানরে জান্নাতো দিবা লাগি বানাইছি।" সুবহানাল্লাহর আওয়াজ আরো জোরে দেউক্কা। মুসা আলাইহিস সালাম বেড়া লাগি গেছইন না নি? মুসা আলাইহিস সালামে জোড় হাতে আল্লাহর গেছে আরজ করইন, "আল্লাহ, একটু আগে তুর পাহাড়ো আপনে কইলা জাহান্নামো লাগি বানাইছইন, আমি খবরও কইলাম, এখন আবার কইন তানরে জান্নাতো লাগি বানাইছইন, বিষয়টা বুঝলাম না, দয়া করি আমারে জানাউক্কা।" আল্লায় কইন, "মুসা রে, এবাদতি করিয়া আমারে কেউ খুশি করতো পারতো নায়, ছোটখাটো কথাবার্তা, আচার আচরণর উপরে খুশি অইয়া আমি আল্লায় তানরে মাফ করিয়া দিলাই। আমার গোলামে যেই মুহূর্তে জাহান্নামর খবর পাইয়া আলহামদুলিল্লাহ শব্দ কইছে, তার লাগি আমার সমস্ত রহমতের দরজা খুলিয়া গেছে। আমি তানরে জাহান্নাম বদলাইয়া জান্নাত দান করিয়া দিলাইছি।" আলহামদুলিল্লাহ, লাভ অইছে নি? লাভ অইছে নি? তে আমরা যে নেক মাহফিলো আইছি, উচ্চ আওয়াজে একবার কউক্কা আলহামদুলিল্লাহ।